హాయ్ ఫ్రెండ్స్, నా సొంత ఊరు ఇది. మా సొంత ఊరు పెద్దారం అని, తిరువూరు మండలం పెద్దారం అని మా సొంత ఊరు. ఇది మా ఇల్లు. అది ఎన్నవెల్లి గుట్ట, గుట్ట కనపడేది ఎన్నవెల్లి గుట్ట. ఇంకో వెనకాల డాబాలు బజార్ అంటారు. ఇది మా ఇల్లు. ఇది మా ఇంటి అనుకునే పొలాలు. ఇటు చూసినా మా ఇంటి అనుకునే పచ్చడి పొలాలు అన్నమాట. చిన్నప్పుడు ఇదంతా తిరిగేది ఫ్రెండ్స్. అసలు చూడండి ఒకసారి, అటు కొత్తగా ఒక కాలనీ ఏర్పడింది. అది కాలనీ. అసలు ఇదంతా అది ఆ చెంచెట్టు కనపడేది మేము ఆడిన క్రికెట్ గ్రౌండ్ అనమాట. అది మా మేకల దొడ్డు అనమాట. ఇది మా పాత ఇల్లు. చూడండి, చిన్నప్పుడు ఈ డాబా ఎక్కి ఆడుకునేది ఫ్రెండ్స్. ఇంకో చూడండి, పక్కనే పొలాలు అనమాట మాకు. పక్కనే మామిడి చెట్లు. ఎంత క్యూట్గా ఉందో కదా, చాలా హ్యాపీగా ఉంది.